คำว่าบุญนั้นมันเกิดขึ้นได้ในหลายทาง อย่างเช่นบุญกิริยาวัตถุ บุญอันเกิดจากการให้ทาน ทานแล้วต้องบ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่สั่งสมเพื่อขอเพื่อแลกให้เป็นนั่นได้นี่ เนี่ย บุญอันเกิดจากการขวนขวายในทางบุญ ขวนขวายในทางบุญ ว่าเวยยาวัจจมัย บุญอันเกิดจากการขวนขวายทางบุญ และบุญอันเกิดจากการอนุโมทนา โมทนามัย บุญอันเกิดจากการอนุโมทนาหรือยินดี มุทิตาจิต หรือร่วมยินดีกับการทำบุญของผู้อื่น หมู่นี้ บุญอันเกิดจากการรักษาศีล บุญอันเกิดจากให้ส่วนบุญผู้อื่น เนี่ย บุญอันเกิดจากการให้ส่วนบุญ เรียกว่าอุทิศ บุญอันเกิดจากการอุทิศส่วนบุญให้กับผู้อื่น เนี่ย บุญอันเกิดจากการทำจิตให้ตรง ทิฏฐิปัตตะ บุญอันเกิดจากการภาวนาเป็นตัวสูงสุด แต่รวมแล้วสรุปคำว่าบุญคือความสงบเย็นภายในใจเจ้าของเองเด้ นั่นแหละ แต่ว่ามีหยังเฮ็ด มีอิหยังที่มันสามารถกระทำเป็นบุญเป็นกุศลได้ เอาทั้งเบิดเฮา เดี๋ยวเก็บเล็กเก็บน้อยนะ นั่นแหละ หรืออย่างหนึ่งที่อาจจะมีคำถามว่า อุทิศบุญให้คนเป็นได้บ่ ที่เฮาทำบุญ หรือเฮาทำความดีสิ่งใดสิ่งหนึ่งมาแล้ว แต่มีผู้หนึ่งมาขอส่วนบุญจากเฮาเอง ทั้งๆที่เป็นคนเป็น มีบ่ มี ในธรรมบทก็มี เป็นกษัตริย์ซ้ำตัว มาขอส่วนบุญจากอีกคนคนหนึ่ง เอาเงินซื้อเอาซ้ำ นายปุณณะอันนั้น ไปให้ทานกับพระปัจเจก ส่วนนั้น กษัตริย์นั้นบ่ได้ให้ เลยมาขอซื้อส่วนบุญ โอ้ มันสิให้กันจั่งใดซั่น แล่นไปถามพระปัจเจกว่าบุญนั้นมันซื้อกันได้บ่ได้ แต่ว่าบุญอันเกิดจากการให้ส่วนบุญ หมายถึงว่าให้ร่วมโมทนาบุญกับผลทาน กับทานที่ตัวเองเฮ็ดมานั่นแหละ นั่นแหละ ที่แรกว่าสิซื้อเอา มันซื้อบ่ได้ มันเป็นอิหยังที่ต้องอาศัยความยินดีร่วมกัน ปลาบปลื้มจิตร่วมกัน นั่นแหละ ก็เลยว่า พระเพิ่นก็เลยบอกว่า อันข้าพเจ้าได้ทำบุญเกี่ยวกับการให้ทานกับพระปัจเจกองค์ ปัจเจกพุทธเจ้าองค์นั้น ข้าพเจ้าขอให้ส่วนบุญกับท่าน ขอท่านจงโมทนาในส่วนบุญนี้เถิด ท่านก็ พระราชานี่เลยสาธุ ก็เกิดความขนลุกขนพองสยองเกล้า นั่นแหละ มันเกิดความสงบเย็น มันเกิดความปลาบปลื้มปีติ เกิดความปีติในใจ นั่นแหละ ก็เลยว่า อุทิศให้คนเป็นได้บ่ ได้ ก็คือการให้โมทนาร่วมกันนั่นเอง มันเป็นชื่อมัน จั่งว่า บัดนี้อุทิศบุญให้คนตายเนี่ยก็ได้นะ บัดนี้ก็มีคำถามแบบอยากลองแผลงๆมา แล้วบาปอุทิศได้บ่ ได้ แต่ว่าไผสิเอาล่ะ ไผสิเอา ข้าพเจ้าฆ่าคนมาแล้ว โมโหเหลือเกิน ร้ายกาจ อยากขอบาปนี่ กังวลเร่าร้อนนี่จนถึงแด่ท่านผู้นี้ ไผเอาอยู่บ่ ตัดสินเอาบ่ นั่นแหล้ว ก็ดีคือกัน เป็นคำถามแปลกๆนะ ซึ่งเฮาก็เคยคิดไว้คือกัน เฮาบ่ถามไผ ว่าเฮารู้คำตอบ บ่มีไผเอาดอก แต่ว่าบาปนี่ บาปนี่ บ่ต่างกันจากการร่วมโมทนาบาป เหมือนกันกับพระพุทธเจ้าสมัยเกิดเป็นลูกชาวประมงนั่นแหละ หมู่พวกไปซิดเบ็ดได้ปลาตัวหนึ่ง เขากำลังหุ้มหัวเราะตบมือดีใจกันอยู่ เลยถามว่า "แม่นหยังสู แม่นหยัง" เขาเลยว่า "ปลา ปลานี่เด้" ซั่น "อู้ ดีเนาะ ดีเนาะ" นั่นแหละโมทนาบาป มันอุทิศบาป ก็บ่ได้ว่า เพราะว่าเขาบ่ได้ว่าอุทิศบาป เพียงแต่ว่าดีใจกับเขาว่าเขาได้ปลา นั่นแหล้ว ก็จั่งซั่นแหละ เอาไปเทียบเอาตั๊ว บ่แม่นว่าปัญญาของไผของมันเด้อ ความรู้ ความเห็น ความปล่อย หรือความหยุดก็ของไผของมันเหมือนกัน บ่แม่นสิขอบาปนี้ที่ข้าพเจ้าทำ ข้าพเจ้าโมโหคนผู้นี้ ขอบาปนี้จงถึงแด่ท่าน จั่งซี้ มันเอาได้อยู่บ่ล่ะ ถ้ามีคนบอกว่า เจ้าไปเฮ็ดหยังมา โอ้ย เถียงกันกับบักห่านั่น สูนขนาดเลยกูนี่ มึงสูนซอยกูแน่นั่น มันเป็นจั่งใด มันก็ไปปากมันโลด อันนั้นแหละ เอิ้นว่าโมทนาบาป เห็นบ่ล่ะ ซั่นตั๊ว บาปก็เกิดขึ้นได้หลายทางเหมือนกัน ในบุญกิริยาวัตถุก็มี 10 อย่าง บาปกิริยาวัตถุก็มี 10 อย่างเหมือนกัน ทุกสิ่งทุกอย่างมันมีขั้วบวกขั้วลบอยู่เสมอ ธรรมมันเป็นของคู่ โลกนี้เป็นของคู่ เป็นของคู่อยู่แล้ว เคยเห็นเขาทานไปด่าเขา นั่น ก็บาปคือกัน ซั่นแล้ว เฮ้ย ไปให้หัวหยังได้ประสางซั่นนะ แทนที่สิโมทนาน่ะ ก็เลยกลายเป็นบาปนั่น แต่ว่าอุทิศตรงๆ นั่นน่ะ มันบ่มีผู้ใดอุทิศดอก มันมีตั้งแต่ร่วมด้วย ร่วมกันนั่นแหละ มันบ่ได้คืออุทิศบุญ อุทิศบุญให้คนตาย แต่อุทิศบาปให้คนตายมันบ่มี แต่ว่าอุทิศให้คนเป็น หมายถึงว่าเว้าเรื่องราวที่มันบ่ดี เว้าเรื่องราวให้เร่าร้อน ให้กังวล หรือชักจูงชักชวนให้โมโหนำกัน นี่ เรียกว่าบาปอันเกิดจากการขวนขวายทางบาป ก็ว่าบาปอันเกิดจากการเอาบาปให้กันนั่นแหละ ง่ายๆ ซะ นั่นแหละ แต่ว่ามันหลายอันหลายอย่าง มันสิเอาจริงเอาจังปานใด ผู้จั่งซั่นแหม ผู้มันมาถามแหม เนาะ ถามไปบ่ได้มีความซื่อสัตย์กับตัวเอง บ่มีความซื่อสัตย์กับธรรม ถามเอาบาปใส่หัวเจ้าของซื่อๆ ถามแบบอยากลองเบิ่งซื่อๆ นะ คนจั่งซั่นบ่ได้จริงบ่ได้จังอีหยังเด้ นั่นแหละเจ้า เฮาจึงว่า เฮาบ่ค่อยตอบคำถามไผดอก ถามก็ถามไปพอส่ำนั้นแหละ ถามแล้วมันสิเอาจริงเอาจังส่ำใด นั่นแหละ บาปที่พากันร่วมกันกระทำจั่งซี้ ไล่พระ หรือสมัยก่อนก็มีคือกันนั่นแหละ พระปัจเจกเพิ่นอาจสิไปอยู่ในป่าแห่งหนึ่ง แต่ว่าทางเดินไปก็มีนาอีกของคนผู้หนึ่ง มีนา เขาต้องเดินไปตามคันนาของหม่องพระปัจเจกไปพักจั่งซี้ ก็ไปไล่พระ ไล่พระปัจเจก หรือขวางทางคนไปทำบุญ ขวางคนไปทำทาน บ่ว่าแต่พระปัจเจกแล้ว เอาพระซุมื้อนี่ละ คือหลวงปู่มั่น หลวงปู่บัวเฮานี่แหละ คือคนมาไล่เฮาอยู่เดี๋ยวนี้แหละ นั่นแหละบาปร่วมกัน โมทนาบาป มุทิตาในบาป จักว่าล่ะ ทั้งๆ ที่ตัวเองก็บ่ได้รู้จักความจริงประการใด ว่าแต่มีคนชักจูงชักชวนน่ะ นำกันเลย เว้ากันเป็นตุเป็นตะ เป็นจริงเป็นจังขึ้นมาแล้ว สูนวือวือนำกัน นั่นแหละ มีส่วนยินดีในบาป จั่งซั่น บุญก็บ่ต่างกัน ความเห็นเอาตั๊ว กับความคิดใหม่ วางความคิดใหม่ จั่งซั่น แล้วเขาเอิ้น คนที่ขวนขวายในทางบาปก็ไปชักจูงชักชวนให้คนมาไล่พระ ไล่พระอยู่หม่องหั้น ไล่พระอยู่หม่องนี้ แล้วก็แต่งเรื่องขึ้นเด้บาดนี้ แต่งเรื่องขึ้นเป็นจั่งซั่นจั่งซี้ ผู้ได้ฟังนำก็สูนนำเขาเด้ นั่นละโมทนาบาป จักว่าล่ะ จั่งซั่น สูนนำเขาเลย จักแม่นอีหยัง วื้อวื้อขึ้นนำกันเลย เอามัน เอามัน จั่งซี้เด้ ทั้งบ่ฮู้จักเรื่องราวหยัง เอามัน จั่งซั่นแหละ คนบาปเป็นงั้น บ่หาตั้งแต่รุ่น บ่หาแต่เว้าพระไตรปิฎกมาก็ได้ เว้าซุมื้อนี้ก็ได้ จั่งซั่น อุทิศได้เบิดนั่นแหละ มันสิเอาอยู่บ่ล่ะ อันแนวบ่ดีเนาะ จั่งว่า ถ้าสำหรับคนตายแล้วมันอุทิศบ่ได้ หมายถึงขอบาปนี้จงถึงแด่มารดาบิดาของข้าพเจ้าผู้ตายไปแล้ว จั่งซี้ เอาอยู่บ่ล่ะ มันไปบ่ได้ จั่งซั่น แต่บุญมันไปได้ บุญอันเกิดจากการให้ทาน คือว่านั่นน่ะ มันเป็นของละเอียดอยู่ เป็นของละเอียดละอออยู่ เกี่ยวกับเรื่องของกรรม การรับผลของกรรม บ่แม่นว่าตกนรกอยู่มันสิอุทิศไปได้ มันบ่ได้ อุทิศไปได้อยู่ แต่ว่าผู้รับบ่ได้ แต่สิเว้าตามตำราว่ามีเปรตชนิดหนึ่ง ชนิดสุดท้าย ปรัจจตุชีวิเปรต เปรตผู้อาศัยอาหารหรือเครื่องอยู่จากบุคคลผู้อื่นอุทิศให้ เปรตชนิดที่สุดท้าย ชนิดที่ 12 ปรัจจตุชีวิเปรตพวกนี้ ก็เลยเอิ้นว่ามันเป็นอาหารหรือเป็นเครื่องอาศัยของไผของมัน เปรตชนิดนี้อาศัยบุญแบบนี้ เปรตชนิดนี้อาศัย อาศัยเครื่องอยู่โดยการสวด โดยการภาวนาและอุทิศซ้ำๆ ทั้งภาวนาเพื่อให้ลดหย่อนผ่อนลง หรือ แล้วก็เพิ่มเติมด้วยปัจจัยสี่จั่งซี้นะ และสำหรับผู้เอาจริงเอาจังกับสั่งสมอารมณ์อันเป็นกุศลอย่างเดียวนะ มีความอดทน มีความอดกลั้นในแรงกระทบต่างๆ หรือสิ่งที่มายั่วยวนต่ออารมณ์ เพื่อให้เกิดความหลงไปกระทำผิด และอดเอา ขันติปรมังตโปติติกขา มีความอดทนอดกลั้นต่อเครื่องกระทบกระทั่ง บ่ว่ากระทบทางดีหรือกระทบทางบ่ดี ทางดีก็คือเฮ็ดให้เฮาลุ่มหลงไปนำ คือมันบ่ทำลายไผ แต่ว่ามันเป็นการเอาใจห่างออกจากธรรมนั่นแหละ นั่นแหละ สิไปว่าหยังกับแนวมันบ่ดี อดเอา ทนเอา ข่มตนเองไปเรื่อย นั่นแหละ จั่งมาสัพพปาปัสสะ พยายามคิดให้รอบคอบให้ดี เพื่อสิละอกุศลออก อันใดมันเป็นความกังวล มันเป็นความเร่าร้อน เฮ็ดให้บ่เกิดความสงบ บ่เกิดความอยู่สุขสบาย อันนั้นแหละ ละออก อย่าไปคิดถึงมัน นั่นแหละ อดทน สั่งสมสิ่งที่เป็นกุศล เนี่ย นี่คือคำสั่งสอนพุทธเจ้าทั้งหลายทุกพระองค์ นั่นแหละ จั่งว่า สัพพปาปัสสะ อะกะรัง กุสลาสุปสัมปทา สะจิตตะปะริตตัง เอตัง พุทธัสสาสนัง นั่นแหละ จั่งมาว่า อนุปวาโท อนุปฆาโต ปาติโมกเขจะ สังวโร มัตตัญญุตา ภัตตัสมิง ปัณณะจะ โสยะมัจจานัง อทิฏฐิเจ อาโยโก เอตัง พุทธานัง สาสนัง นั่นแหละ เฮ็ดตามคำสั่งสอนเพิ่นโลดเถาะ อันพวกถามแปลกๆ แผลงๆ มันบ่ปฏิบัติพอปานใดดอกนะ ถามซื่อๆ น่ะ นั่นแหละ พวกเฮาถ้าเห็น คือเฮาเห็นเขาเจ้าใส่บาตร หรือพระเดินบิณฑบาต พระแบบใดก็ซ่าง โมทนาเลย สาธุ ขอข้าเจ้าจงมีส่วนแห่งบุญนี้เถิด โลด แม้กระทั่งมองเข้าไปเห็นวัดอยู่ไกลๆ มันก็ตาม สาธุ ข้าพเจ้าขอเป็นผู้มีส่วนในการสร้างวิหารทานแห่งนี้ด้วยเถิด สร้างพระพุทธรูปก็ตาม เขาเจ้าสร้างหนังสือก็ตาม เขาเจ้าสวดมนต์ก็ตาม เขาเจ้าใส่บาตรก็ตาม หรือเขาเจ้าเข็นรถติดลมติดตมซอยกันก็ตาม โมทนาอย่างเดียวเฮา แต่ว่าอันใดมันบ่ดีเนี่ย เฮาบ่ต้องไปสนใจ เขาเจ้ากำลังเถียงกันด่ากันเนี่ย อย่าไปแทรกแซง อย่าไปเป็นมือที่สาม ปล่อยโลด ถ้ามันบ่เป็นเรื่องอันคอขาดบาดตายของเฮานำ นะ เขากำลัง อันแนวบ่ดีนั่นแหละ อย่าไปอันนั้นมัน เอาแต่ทางที่มันเป็นบุญ เก็บเล็กผสมน้อย 10 อย่าง เท่านั้น สรุปยอดแล้วบุญอันเกิดจากการให้ทานก็ตาม โมทนาบุญผู้อื่นก็ตาม ให้ส่วนบุญก็ตาม สวดมนต์ภาวนาท่องจำ หรือขวนขวายทางบุญก็ตาม รวมแล้วคำว่าบุญคือความสงบภายในใจเฮาเอง สงบเย็น คำว่าสงบคือความคิดมันบ่ฟุ้งซ่านกังวลร้อนๆ นะ เย็นคืออารมณ์ความรู้สึกของเฮานี่นิ่งๆ อยู่ เอิ้นว่าบุญคือความสงบเย็น เกิดจากการให้ทาน เกิดจากการโมทนาบุญผู้อื่น ที่เขาเฮ็ดทำคุณงามความดีใดก็แล้วแต่ เฮาก็สาธุนำเขาเลย แม่นเฮาปากบ่เว้า แต่ว่าใจเฮานั่น ซึ่งความเป็นปกติของเฮาเอง คือเป็นความรู้สึกวืบขึ้นมาเลย บ่ได้ปาก บ่ได้เว้าหยัง นั่นคือความเคยชิน เวลาเฮาขึ้นรถไปบิณฑบาต เฮาเห็นพระวัดอื่นเพิ่นบิณฑบาต ปลื้มขึ้นมาเลยเด้ เป็นเองเลย จิตโมทนาเองเลย ปลื้มขึ้นมา เทิงคนให้ทาน เทิงพระสงฆ์ เป็นจั่งซั้น สามเณรมัน แล้วก็จั่งซั้น มันเป็นของมันเอง เพราะเฮาชินกับสิ่งนี้แล้ว เป็นความชิน ความเคยชิน จั่งซั้น ฝึกหัดไป ส่วนความบ่ดีนั่นน่ะ เฮาบ่ค่อยสนใจซอกแซกถามเรื่องราวมันดอก ความเคยชินในการโมทนาบุญผู้อื่น ความเคยชินในการนึกถึงแต่สิ่งที่มันบ่เร่าร้อน บ่กังวล นั่นแหละ คำว่าบาปอุทิศได้บ่นั่นน่ะ ถ้าอุทิศให้คนตาย มันก็บ่ได้ดอก อุทิศให้คนเป็น มันก็บ่ได้คือกัน แต่ว่าถ้าเป็นเรื่องราว เราไปรวมกัน สมรู้ร่วมคิด มีความเห็นเป็นหนึ่งเดียวกันได้ ทั้งบุญทั้งบาป ได้ทั้งสอง อันนี้หมายถึงคนเป็น บ่มีไผแก้แกงรายละเอียดปานนี้ก็แล้วกันล่ะนา แต่สำหรับผู้ถามมันสิส่ำใดหั้นนะ บ่มีผู้ใดกล้าเว้าเรื่องของกรรมขนาดนี้ดอก นั่นแหละ เว้าได้เบิดนั่นแหละ แต่ว่าผู้อัน นั่นมันสิเอาจริงเอาจังส่ำใดนะ จั่งว่าพวกเฮาเอาหันเข้ามาเฉพาะเฮาโลด เพราะว่าเรื่องสัพพะทุกข์สรรพสิ่งในโลกนี่ เฮาบ่อาจสามารถแก้ไขผู้ใดได้เด้ เฮาแก้ไขตัวเองได้ บ่อาจสามารถสิไปแก้ให้ผู้นั้นผู้นี้ได้เลย พ่อแม่เฮาฮักสูงสุดเพียงใดก็ตาม เขาเฮ็ดเอาเองของเขาจั่งสิได้ เฮาบ่อาจสามารถสิดึงขึ้นสวรรค์ หรืออุ้มขึ้นพรหมโลก หรือนิพพานได้เด้ เฮ็ดบ่ได้ เขาต้องไปเองของเขา อย่างซั่น นั่นแหละ มันก็ได้แต่เพียงแต่แนะ แนะแล้วบ่เฮ็ด ก็เป็นเรื่องของกรรม จั่งว่าหลายๆ อย่างที่เฮาพยายามแนะกับบุคคลที่เฮามีความเคารพนับถือ ความรัก ความเมตตา กับลูกหลานเหลนหล่อนหมู่นี้ ถ้าเขาบ่เฮ็ด เฮาก็เฮ็ดหยังบ่ได้ ฉะนั้นเฮาต้องวางที่ใจของเฮาเองเด้อ วางจิตเป็นกลางให้มันได้นะ นั่นแหละ จั่งว่าเอาเฉพาะเจ้าของโลด ตราบใดที่เฮาบ่ไปทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ให้อยู่ บ่ต้องกังวลใดๆ ทั้งสิ้น คนส่วนมากสิแคร์ชาวบ้าน แคร์กันเอง โดยบ่มีหลักธรรมจั่งซั้นน่ะ มันต้องมีหลักยืนยันตัวเองไว้อันหนึ่ง หลักประกันตัวเองอันหนึ่ง บางคนก็ สมมุติว่างานศพนี่เนาะ อยากมาเผาอยู่ อยากมาเผาฟรีอยู่ ใกล้ๆ กันกับที่หลวงพ่อเผาฟรีเนี่ย อยากมาอยู่ แต่ว่าเฮ็ดจั่งใดเกรงใจชาวบ้าน แม่นบ่ล่ะ โอ้ เฮ็ดจั่งใดอยู่นำเขา ย้านเขาว่าซั่น แม่นสิอยู่นำบ่อยู่นำก็ความเป็นอยู่เขาก็บ่สนใจคือเก่านั่นแหละ ต้องมั่นใจในตัวเองว่า สิ่งที่เฮาทำนี่ไม่ได้ทำให้บุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ไม่มีใครเดือดร้อนเพราะการกระทำของเรา คือคนที่มาเผาศพนี่ พ่อแม่เจ้าของแท้ๆ ญาติเจ้าของแท้ๆ เวลาอันเป็นเผาอยู่บ้านเขา เขาสิเสียเงินนำเจ้าปานใดเดี๋ยวนี้ เขาเป็นผู้ตกทุนให้เป็นแสนเลยบ่ อันพวกเขาว่า เฮ้ย เฮ็ดให้มันคือบ้านคือเมืองเขาแหน่ คลำ หรือ เฮาอยู่นำเขาเด้ จั่งซี้ อันผู้มันเว้ามันตกให้ 300,000 พุ้นบ่ จั่งสิไปเกรงใจปานนั้น นั่นแหละ อย่าเอาคนตายขายคนเป็น มันบ่ได้บุญ เพราะว่าเผาตามประเพณีอันนั้นเด้ บุญหรือบาปเฮ็ดไว้ตอนมีชีวิตอยู่พุ้นเด้ บ่ได้ไปตอน สิได้บุญแต่ตอนตาย ส่วนมากก็เป็นจั่งซั้นล่ะว่า คน ยังว่าคน คนแปลว่าวุ่นวาย แปลว่าบ่รู้ ตายแล้วเกิดเลย จั่งใดมันสิไปวนเป็นจิตวิญญาณอีหยัง ถ้าไปหลอกคนอยู่ในหั่น จั่งซั้นแล้ว นั่นคือความเชื่อที่คนเข้าใจผิดแล้วเว้าสืบต่อกันมา แต่มีคำถาม เอ้า เขาคือว่าเห็นจั่งซั้น แต่ของเห็นบ่กัน เขาว่านี่คือเชื่อเร็วแท้ เนาะ เขาคือว่าเห็นลาวอันวนอยู่หม่องหั่น วนอยู่หม่องนี่ คือว่าเห็นอยู่เถียงนามั่ง คือว่าเห็นอยู่เฮือนมั่ง ตะลุ่มตะลางมั่ง โอ้ย จิตสุดท้ายเขาคิดอยู่หม่องใด ตัวนั้นเป็นหม่องติดซะก่อน เมื่อติดแล้วจิตปรุงแต่งไป อารมณ์ก่อเกิดภพเป็นที่เกิด แล้วไปตามภพ ถ้าไปตกนรกก็เกิดในนรกเลย เอิ้นว่าตายแล้วเกิดเลย เปรตก็เกิดในเปรตเลย ที่มีกรรมเกี่ยวเนื่องกันกับสัตว์เดรัจฉานใดๆ ความสมบูรณ์ในสามารถจุติจิตหรือปฏิสนธิแห่งวิญญาณได้ ก็ไปเลย ในท้องหมาท้องแมว หมู่นี้ก็ไปแบบนั้นเลย เกิดในไข่ก็เกิดเลย ในครรภ์ก็เกิดเลยเด้ มันสิมีกรรมบีบบังคับให้ไปเกิดนำหมานำแมวนำงัวนำควายนำงู กิ้งก่ากะปอมปลา หมู่นี้แหละ นั่นน่ะ ตายปุ๊บนี่จิตออกจากร่าง หมดรับรู้ความรู้สึกทางกาย จิตตัวนี้ไปรับรู้อีกอันหนึ่งที่เจ้าของเป็นผู้คิดนึกปรุงแต่งไป ตัวรู้นี่ รู้ในจิตนี่ ไปตามนั้นเด้ จั่งซั้น รู้ว่าเจ้าของคิดถึงหยังนั่นแหละ แต่ว่ามันบ่รู้ จั่งซั้น บ่คือคนปฏิบัติ ตายแล้วเกิดเลย จะเป็นเทวดาก็เป็นเลย พรหมเลย นิพพานก็ดับเลย บ่มีจิต บ่มีหม่องตั้ง อยู่เฉพาะลำพังตัวของมันเอง จะพรหมว่างจากสิ่งที่มีอยู่ เห็นอยู่ นั่นแหละ ก็ต้องเว้าเรื่องจั่งซี้ให้ฟังนำ ฉะนั้นถ้าคนที่ตั้งใจเอาเฉพาะตนก็เฉพาะตนโลด อันใดบ่รู้จริงอย่าเว้า ฮาบ่ได้ย้านเด้ เบิดแสนโกฏิโลกธาตุอันนี้ บ่ย้านเลยอะ แต่พวกผู้รับฟังมันสิฟังได้บ่ล่ะ แต่พื้นฐานส่ำนี้ก็ยังบ่อาจสามารถละได้อยู่ แค่ว่าถือเอาเฉพาะพุทธธรรมนี่ เอาความรู้ตามความเป็นจริง เอิ้นว่าพุทธธรรม แต่ที่คำว่าศาสนาบ่ทันได้มีส่ำเด้ คำว่าศาสนาพุทธนี่บ่ทันมีเด้ ธรรมและวินัยเท่านั้นเด้ ตะกี้ เว้าตามพระพุทธเจ้าเลยนี่ ธรรมและวินัยนั่นแหละจะเป็นศาสดาแทนเราตถาคต ธรรมคือความเป็นจริง ในสรรพสิ่งทั้งหลายทั้งปวง แต่คำว่าธรรมทุกคนเข้าให้มันถึงความจริง คำว่าธรรม มิจฉาทิฏฐิธรรม สัมมาทิฏฐิธรรม ความจริงของคนคิดบ่ดี ความจริงของคนคิดดี ก็ว่าไป ธรรมวินัย ก็หมายถึงว่า เครื่องปกป้องคุ้มครองตัวเอง เพื่อให้ถึงความเป็นเช่นนั้นของธรรมชาติ เรียกว่าตถาคต หรือตถตา ธรรมและวินัยนั่นแหละจะเป็นศาสดา ความจริงนั่นแหละ แล้วก็ให้พวกเธอทั้งหลายเดินตามที่กำหนด ที่บอกเอาไว้ ธรรมและวินัยเป็นศาสดา หมายถึงว่า บุคคลผู้ควรเอาอย่าง คำว่าศาสดา แทนเรา เพื่อให้เข้าถึงความเป็นเช่นนั้นของมันเอง คือว่าธรรมและวินัยนั่นแหละ จักเป็นศาสดาแทนเราตถาคตนะ ตถาคตก็มาจากคำว่าตถตานั่นแหละ ความเป็นเช่นนั้น อะไรอะไรก็มีอยู่เช่นนั้น มันก็เป็นอยู่ของมันเช่นนั้น คือเฮาต่างหากไปเป็นผู้ฝืนมันเอง ธรรมทั้งหลายเหล่านี้ แม้นพระศาสดาจะเกิดขึ้นหรือไม่เกิดขึ้นก็ตาม ความจริงย่อมมีอยู่เช่นนั้น ปรากฏอยู่เช่นนั้น คนเกิดแล้วก็แก่เจ็บตายอยู่เช่นนั้น สวรรค์ก็มีอยู่เช่นนั้น นรกก็มีอยู่เช่นนั้น ต้นไม้เกิดแล้วก็ตายเช่นนั้น นั่นแหละ คำว่านิพพานก็มีอยู่เช่นนั้น นั้นพระศาสดาจะเกิดขึ้นหรือไม่เกิดขึ้นก็ตาม จั่งซั้น แต่ว่ามันบ่มีผู้ใดรู้ที่เพิ่นจึงเที่ยวเวียนว่ายตายเกิดหลายกว่าหมู่ เพื่อสินำความจริงเหล่านี้ออกมาแสดงให้แต่ละคนได้เดินตามเพิ่นเองนั่นแหละ เพื่อเข้าถึง แต่ว่าเพิ่นก็บ่ได้บังคับไผเด้ เป็นอิสระเต็มที่เด้ พุทธธรรมอันนี้ เป็นอิสระในการวิจัยวิจารณ์ เป็นอิสระในการพิสูจน์ เพ่ง อิหยังก็แล้วแต่ ได้ทั้งเบิด นั่นแหละ ที่บ่คำว่าศาสนาพุทธก็บ่ทันได้ว่า แต่ธรรมและวินัยนั่นแลโลดเด้ แต่เกี่ยวกับหมู่สงฆ์องค์เจ้าก็ดี ผู้ใดบวชเข้าไป เป็นซั่น คำบวชตะกี้ก็บ่ได้หลายเด้ พระอัญญาโกณฑัญญะ พระภัททิยะ มหานามะ อัสสชิ คือปัญจวัคคีย์ทั้งห้า บวชที่แรกบ่ได้มีสรณะสามเด้ พุทธังสรณังคัจฉามิ ข้าพเจ้าขอถึงพระผู้รู้ว่าเป็นที่พึ่งอันประเสริฐสูงสุด ธัมมังสรณังคัจฉามิ ข้าพเจ้าขอถึงความจริง เป็นที่พึ่งอันประเสริฐสูงสุด ที่พึ่งอื่นของข้าพเจ้าไม่มี แน่ เพิ่นก็บอกหยัง เอถะ ภิกขเว จั่งซี้ พวกเธอทั้งหลายจงเป็นภิกษุมาเถิด อันธรรมเราได้กล่าวไว้ดีแล้ว ก็กล่าวคำพุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สาธุ บวชเลย ตามตำราก็ว่าผมและหนวด มันก็เหี่ยนลงเอง คือมันสั้นลงเอาเอง แล้วก็เครื่องอัฐบริขารก็ลอยลงมาจากอากาศเอาเองพุ้นเด้ จริงๆ แล้วถ้าเฮาเข้าถึงตรงนั้น คนมีบุญจริงๆ มันเป็นไปได้เด้ บุญของเขาเจ้าเกิดกลายเป็นฤทธิ์ บุญนั้นทำให้เกิดความสำเร็จได้ แต่เฮามาคิดถึงซุมื้อนี้มันสิขัดแย้งกัน ผมว่ามันสิเอาวิทยาศาสตร์มาคิดใส่ เป็นไปบ่ได้ มันสิว่าไปจั่งซั้นเด้ นั่นแหละ คนบ่ปฏิบัติ แต่คนปฏิบัติ คนมีฌานนี่รู้ได้ เป็นไปได้ นั่นแหละ อาจินไตยสี่เหมือนกันนั่นแหละ ก็ว่าคนมีฌานก็บ่ควรสิไปคิดกับเขาว่าเขาเฮ็ดได้จั่งใด แต่ว่าคือพวกเฮาฝึก พวกเฮาฝึกกันเล่นๆ อยู่นี่แหม เฮ็ดกระดาษออกจากผ้าจั่งซี้ มันคือออกได้ซั่น คืบแขนคืบมือเพื่อให้สิ่งใดสิ่งหนึ่งมันข้ามไปบ่ได้ เพื่อกำลังทดลองกำลังจิตแห่งตน มันคือเฮ็ดได้ ก็ตัวเองเฮ็ดเอาเอง ตัวเองเฮ็ดเอาเอง ฝึกเอาเอง พิสูจน์เอาเอง เชื่อหรือบ่เชื่อก็ซ่าง เจ้าของเป็นผู้เฮ็ด จั่งซั้นแหละ เฮ็ดกระดาษจากผ้า เฮ็ดก้อนหิน เฮ็ดไม้ เฮ็ดหนังสือ โอ้ สารพัดที่มันออกได้หลายอย่าง นั่นแหละ ส่วนคนบ่ฝึกคำนวณเอา คิดเอา ใช้เหตุผลด้นเดา เอาความคิดเห็นเจ้าของเป็นใหญ่ ตรรกะเจ้าของเอง ส่วนผู้ฝึกแล้วสิเข้าใจดอก นั่นแหละ หลายอย่างก็ดอก คือเฮาฟังอ่านนิทานธรรมบทต่างๆ ว่าสัตว์มันเว้าได้ เว้าทางจิตก็ได้ จั่งซั้น มันมีหยัง ผู้ใดมีฌาน ผู้นั้นก็มีญาณเท่านั้นแหละ มันทั้งเป็นในหั่นแหละ เฮาก็ส่วนมากก็ถ้าสิไปเว้าเรื่องผู้อื่น เฮาบ่แม่นเขา เฮาเว้าเรื่องของเฮาเลย บางมื้อมดแดงเต็มอยู่ มันหามเอากิ้งกือตัวน้อยๆ กิ้งกือน้อยอันนี้ เฮ้ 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 ดีใจกันม่วน ร้องเพลงเฮฮา เฮฮาไปนำมัน มันแม่นหยัง มันเป็นไผ เสียงมันแว่วมาจากไส ตั้งแต่ก็อยู่ใกล้ๆ ขาเจ้าของนั่นแหละ มันแปลกประหลาดเลย มันก็ได้ยินของมันเอง เบิ่งคักๆ ก็น่านะ เบิ่งคักๆ ส่องเบิ่งคักๆ บาดนี้ โอ้ พวกนี้นี่เองนะ เฮาก็คิดถามมันคือกัน เอ้า สูสิเอาเข้าไปในฮูได้จั่งใด ไปฮอดหน้าบ้านแล้ว มันว่าฮูมันนั่นแหละ ไปฮอดหน้าบ้านแล้ว ก็ไปเอิ้นอันพวกอยู่ในบ้านออกมาซอยกันชำแหละ แบ่งพูด คนนั่นแหละ คือคน คือคน โอ้ กูก็ว่าสูสิเอาอัน คิดเอาเด้นี่ คิด เฮาคิด มันก็เป็นคำเว้าออกมาคือกัน มันมีหัวหน้าเด้ หัวหน้าสัตว์ ยังว่าธรรมชาติสัตว์มีจ่าฝูง บ่ว่าสิเป็นช้าง ม้า งัว ควาย ลิง มดแดง มีจ่าฝูงเด้ ก็ตัวจ่าฝูงล่ะเป็นผู้เว้ากับเฮา เข้าไปหน้าบ้านแล้ว ก็ไปเอิ้นชาวบ้านออกมาหลายๆ คน ก็มาชำแหละแบ่งพูดกัน ก็ว่า ขึ้นมาอีหลีเด้บัดนี้ บักหลายเลย มันก็นั่งเบิ่งอยู่หั่นแหละ โอ้ แบ่งพูดคือมันกัดกัน กัดเอาผู้ใดเอาได้ลงไปเท่าใดก็เอาไป ที่มันเข้าไปในฮูได้ โอ้ เป็นจั่งซี้นะ นั่นแหล้ว เสี่ยงอยู่เด้เว้าแนวนี้ เดี๋ยวก็ว่าอวดคุณวิเศษ บ่มีในตัว มันบ่มีอยู่แล้วล่ะ กูของอวดเนาะ เดี๋ยวต้องดักไว้ก่อน เพราะว่ามันบ่มีอยู่แล้ว มันมีอยู่นอกตัว มันบ่มีในตัว ตัวนี้มีแต่สิไปเผาถิ่ม อันนี้ก็มี บางมื้อก็แมงจงโย แมงจงโย หามกันเฮ่เฮ่ไป โอ้ เขาก็เป็นคือคนนี่แหละเว้ย พากันดีใจเด้ สบายไปหลายมื้อแล้วเฮา ลูกกับเมียเฮาสิสบายแล้วนะ เว้ากันแซวแซวม่วนๆ ไปเด้ คือคนหาแนวกินได้ก็เอาไปอ้างในครอบครัวแหม เป็นแบบนั้นอีหลีเด้ นั่นแหละ ก็เบิ่งแล้วมันก็พากันเอิ้นชาวบ้านมันนั่นแหละ ฝูงของมันเอง มาก็มากัดแบ่งพูดกันเด้ โอ้ แล้วก็กัดลงไปทีละหน่อย ทีละหน่อย บางตัวดึงเอาปีกลงไปนำ อันจั่งซี้ซั่วเป็นหยังมันกินบ่ได้ เอาไปอันเป็นแนวฝามุงพะนะ มันสิเป็นคือสังกะสีเฮานี่บ่ ความคิดเขาเนาะ เอาไปเฮ็ดแนวมุงซั่น แนวแอ้มแนวกั้นห้องว่าซั่น โอ้ ปีกมัน ปีกแมงจงโย แมงจงโย จั่งซั่นแหละ จั่งซี้ก็มีเด้ นั่นแหละ ผู้ใดฝึกผู้นั้นก็รู้นั่นแหละ แต่ก็บ่ได้รู้ทุกคนดอก บางพวกก็บ่ได้สนใจว่าอยากรู้เห็นหยัง ขอให้รู้ความคิดเจ้าของ ขอให้รู้อารมณ์เจ้าของ บางคนก็แบบนั้น ต้องการแบบส่ำนั้น บ่อยากเห็นหลาย บ่อยากเห็นนั่นเห็นนี่ แต่เห็นแล้วมันคิดมากจั่งซี้นะ มันเห็นได้เบิดนั่นแหละ ความจริงมันนั่นน่ะ สำหรับผู้ที่เขาเจ้าสิฝึกเอาอีหลีได้คือกัน นั่นแหละ อันนี้ก็เว้าเรื่องบุญกิริยาวัตถุ 10 อย่าง บาปก็เกิดจากกิริยาวัตถุได้คือกัน โลกนี้เป็นธรรมคู่นะ เป็นของคู่กัน ถ้าละต้องละทั้งเบิด เป็นกลางให้ได้ ถ้ายังยึดเอาอันใดอันหนึ่งก็ อีกอันหนึ่งบ่ยึดก็ตาม กลับมาคือเก่า เพราะมันเป็นของคู่ ที่บ่ ถ้าเฮาเอาแต่ดี อันบ่ดีเฮาบ่เอา มันก็ได้คือเก่า ของมันอยู่นำกัน นั่นแหละ บุญอันเกิด ก็คือเฮ็ดทุกอย่างนั่นแหละ บ่แม่นว่าตั้งสิ บ่ต้องเฮ็ดหยังดอก ภาวนาอย่างเดียว ภาวนามันบ่กินข้าวบ่วะ มันก็เลยต้องมีแนวทางต่างๆ ที่เป็นกุศโลบายต่างๆ ที่พระพุทธเจ้าสอนนะ ให้มีทานมั่ง มีศีลมั่ง มีเนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการบ่เบียดเบียนทำร้ายรังแกผู้อื่นให้เสียชีวิตและทรัพย์สิน เอิ้นว่าศีล บุญอันเกิดจากการข่มจิตให้สงบเย็นลงได้ เลยเอิ้นว่าภาวนา เนกขัมมะ บุญอันเกิดจากการมีความเห็นตรง ทิฏฐิปัตตะ มีความเห็นตรงตามความเป็นจริง เลยเอิ้นว่าปัญญา ถ้ามันเห็นตรง มันบ่ขัด มันบ่แย้ง มันเย็นลงเด้ มันสิบ่ฟักบ่ฝืนเด้ เป็นจั่งซั้น บุญอันเกิดจากการเพียรพยายามที่สิเกิดความสงบ บุญอันเกิดจากความอดใจของเจ้าของได้ เอิ้นว่าขันติ หมายถึงว่ากำลังเถียงกันอยู่นี่สิตีกัน อดไว้ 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 เดี๋ยวมันก็เลิกกันไปเอง มันก็เลยบ่เกิดเรื่องรุนแรง ร้ายแรงเกิดขึ้น เลยเอิ้นว่าบุญมันสงบ แต่บ่สงบ โอ้ ตีกันฆ่ากันตั๊ว หนักกว่าเก่าอีก นั่นแหละ บุญอันเกิดจากการรู้สัจจะ มีอริยสัจ หรือสัจจะของโลก จั่งซี้ ตามความเป็นจริง แล้วก็บุญอันเกิดจากการรักษาคำเว้าของตัวเองก็แม่น คือสัจจะ สัจจะญาณ ในสัจจะอธิษฐานของเจ้าของเอง หรือสัจจะวาจาของเจ้าของเอง คือถ้าคนรักษาสัจจะตัวเองได้ เว้าคำใดก็เป็นคำนั้น คนที่เว้าความจริงนี่ ร้อยครั้งพันครั้ง เว้าปีที่แล้วก็เว้าปีนี้ หรืออีก 10 ปีข้างหน้าก็เว้าคำเก่านั่นแหละ มันเลยเป็นบุญ เพราะว่ามันบ่ได้เร่าร้อน มันบ่ได้กังวลเด้ บ่ได้กังวลนำว่าเขาสิมาจับผิดจับถูกได้เด้นะ บ่ได้กังวล นั่นแหละเอิ้นว่าบุญอันเกิดจากสัจจะ ส่วนคนบ่มีสัจจะนี่ มันคำเว้าหน้าคำเว้าหลัง มันบ่ตรงกัน บาดนี้เอาไปมา ย้านเขารู้เด้ มันเลยบ่เป็นบุญ ย้านเขารู้ว่าเจ้าของตั๋ว ก็เลยโกหกซ้อนโกหกซ้อนโกหกไปเรื่อยๆ เรื่อยๆ คนพวกนี้ เลยเกิดเป็นบาป เห็นบ่นะ นั่นแหละ บารมี 10 บารมีแปลว่ากำลังใจให้ตั้งมั่น นั่นแหละ บารมี ให้กำลังใจเข้มแข็ง กำลังใจตั้งมั่น กำลังใจให้ถึงความปล่อยวางได้ แล้วก็อบารมี บาปอันเกิดจาก 10 อย่างก็เกิดได้คือกัน เห็นบ่ล่ะ เขาให้ทาน กูบ่ทาน เขารักษาศีล กูบ่รักษา เห็นบ่ล่ะ เขาเนกขัมมะ ข่มจิตข่มใจออกจากบาป หรือภาวนา กูบ่ภาวนา เขารู้ตามความเป็นจริง กูบ่รู้ตามความเป็นจริง แต่ว่ากูจะเอาตามความเชื่อกู เนี่ย เขามีความเพียรไปในทางกระทำดีให้พ้นออกจากทุกข์ กูก็พยายามที่จะกระทำเลวให้สำเร็จ เขามีความอดทน กูบ่อด กูสิปากไวตีนเร็ว เขาเว้าเรื่องความจริงหรือสัจจะ บ่ กูตั๋วอย่างเดียว แน่ก็เป็นบาปไปคือกัน แล้วเรื่องมันเป็นธรรมคู่เด้ อธิษฐานบัดนี้ วิริยะ ขันติ สัจจะ อธิษฐาน ตั้งใจมุ่งมั่นสู่จุดหมาย บุญอันเกิดจากความตั้งจิตมุ่งมั่นสู่จุดหมายที่ปรารถนา ตั้งใจเฮ็ดหน้าเดียวเลย ความเพียรและความพยายามก็อยู่ในหั้น ในความตั้งใจร่วมกัน เฮ็ดให้มันถึงเนี่ย มันก็เกิดความสงบในตัวเองแหละ เอิ้นว่าบุญ บุญอันเกิดจากอธิษฐาน จั่งซั้น บุญอันเกิดจากเมตตา จั่งซี้ ก็หั้งบุญแล้ว เขาบ่ หยังล่ะ อธิษฐาน สัจจะ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา บุญอันเกิดจากการรักผู้อื่นเสมอตน รักตนเสมอด้วยผู้อื่น บ่คิดทำลายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเลย มันก็เป็นความสงบภายในตัวเอง บ่ว่าทั้งสงบนอก ทั้งสงบในเลย บุญอันเกิดการอุเบกขาอีก สิ่งใดสิ่งหนึ่งกระทบกระทั่งเข้ามาแล้ว บ่มีความกระเทือนเลย ก็เป็นบุญ เลยเอิ้นว่าบุญอันเกิดจากการอุเบกขา บัดนี้บาปอันเกิดจากการบ่อุเบกขาเด้ ผู้ใดเว้าหยังกูสอดอย่างเดียว กูบ่วาง กูบ่อุเบกขา แน่ก็บาปได้คือกันนะ นั่นแหละ เทียบ เรียกว่าโลกนี้เป็นของคู่ คือผัวกับเมียนั่นแหละ มันเป็นของคู่ ก็เทียบเกิดอยู่หั่นแหล้ว ลองเบิ่งนี่เนาะ ตาสิน ตาเจ้าบ่ถิ่มฮิปโป บ่แม่นถิ่มฮิปโป เอาผู้ใหม่เด้ ต้องวางเป็นกลาง ต้องบ่มีนะ จั่งซี้ล่ะ ตัวร้ายกาจตัวนี้เนาะ ได้หาอยู่หากิน ได้ปล้น ได้จี้ ได้ฆ่า บ่แม่นว่า ไปปล้นจี้ฆ่าแต่ผู้อื่นเด้ ฆ่าแต่ผู้อื่นคือคนเด้ ปล้นจี้ฆ่าสัตว์ จักว่าล่ะ พวกเจ้าว่าเอิ้นปล้นติ บ่จี้บ่ฆ่ามันบ่นั่น ไปทั้งปล้นจี้ฆ่าคัก ฆ่าบักหลาย แต่ปูปลา ปูปลาหอยกุ้ง จั่งซั้นแหละ ก็ไปปล้นผู้อื่นจั่งซั้นแหละ จี้ผู้อื่น ฆ่าผู้อื่นจั่งซั้นแหละ ฆ่าปูฆ่าปลานี่แหละหลาย จั่งซั้นแหล้ว นั่นแหละ เฮ็ดจั่งใดเฮาสิวางเป็นกลางให้ได้ทั้งเบิดนะ เฮาจึงมีการบังคับตัวเอง โดยใช้วิธีนี่แหละ แนะอยู่เรื่อยๆ นั่นแหละ เว้าเรื่องเก่านี่แหละ อานาปานสติ สติปัฏฐานสี่คือเก่านั่นแหละ นั่นแหละ มันเป็นของคู่ ก็เลยต้องเว้าเรื่องคู่ให้ฟัง ผู้ใดเลิกจากความปรารถนาในผัวได้ ผู้ใดเลิกจากความปรารถนาในเมียได้ อารมณ์บ่มีจักอันจักอย่างก็จบแล้วตั๊ว ตัวนี้ได้ตัวมันร้ายกาจ ลูกก็บ่มีต่อไป สมบัติก็บ่ต้องไปหาหยังมาอีก บ่ต้องห่วง บ่ต้องหวงสมบัติอีก บ่ได้ทุกข์เพราะว่าสมบัติที่มีอยู่ แล้วก็บ่ได้ทุกข์เพราะว่าสมบัติที่ยังบ่มีพร้อม ก็มันบ่มีผัวบ่มีเมียแล้วบ่หาเด้ จั่งซั้นล่ะ มันหาในจิตในใจนี่เด้ แต่สิ่งที่มีอยู่ สมมุติว่าคนที่เป็นอนาคามีอยู่แล้วเนี่ย เขาบ่หาเพื่อร่ำเพื่อรวยอีกต่อไป เขาอยู่ก็แค่ว่าหาเลี้ยงร่างกาย หรือมีความเกี่ยวข้องบางอย่าง อย่างเช่นเลี้ยงมารดาหรือบิดา จั่งซี้เด้ เขาเจ้าสิยกไว้เฉพาะเอาผู้ทรงคุณต่อตัวเองเด้ ที่เขาเจ้าบ่ทันบวชก็ดี อนาคามีบ่หาเพื่ออยากรวยแล้ว หาแค่ว่าพอได้กินเลี้ยงอัตภาพให้เป็นไปซื่อๆ เด้ สำหรับอนาคามีที่บ่บวช เข้าใจบ่ล่ะ จั่งซั้นเด้ มันเลยมีอันใดอันหนึ่งเกี่ยวกันนั่นแหละ มันเลยบวชบ่ได้ จั่งซั้น บาดสิตายกับอรหันต์เลยเด้ พวกจั่งซั้น ใจขาดก็เป็นโลด มันเข้าใจแล้ว แต่ว่ามันวางภาระตัวนี้บ่ทันได้ ตัวรับผิดชอบอันใดอันหนึ่ง โดยบุญกรรมดึงกันไว้นั่นแหละ นั่นแหละ บอกให้ฟัง แต่ละอันแต่ละอย่าง บอกให้ฟังเด้ บ่ได้เว้าให้เชื่อเด้ เชื่อบ่เชื่อก็ซ่างเด้ ถ้าเชื่อก็โง่เนาะ เห็นบ่ ตัดสิน ถ้าเชื่อก็โง่เด้ พวกเจ้าบ่พิสูจน์เอาเองเลยบ่ พวกเจ้าบ่เฮ็ดเด้ ถ้าเชื่อ พวกเจ้าต้องพิสูจน์ด้วยตนเองตั๊ว เว้าให้ฟัง บ่ได้เว้าให้เชื่อ นั่นแหละ มันบังคับได้อยู่บ่ คันเชื่อหรือบ่เชื่อก็ดี มันก็บังคับบ่ได้ พวกเจ้าเชื่อก็พวกเจ้าโง่เอาเองเนาะ เพราะพวกเจ้าบ่ยอมพิสูจน์ด้วยตนเองไหม มีแต่เชื่อผู้อื่น เชื่อผู้อื่น แล้วเอาไปเถียงกันซื่อๆ ได้ความเชื่อนี่ เหมือนกันกับพวกไปจดจำแล้วก็มีความเชื่อในพระไตรปิฎกก็ซ่าง ส่วนมากจะเอาไปเถียงผู้อื่นซื่อๆ พวกเขาเจ้าปฏิบัติมานี่ เขาเจ้าบ่เถียงไผ เขาเจ้าพิสูจน์ตัวเอง รู้แล้วเห็นแล้ว ขนาดรู้แล้วเห็นแล้วนี่ บ่วาง มันก็ยังบ่ทันได้จบไหม บ่วาง จั่งซั้นแหล้ว รู้แล้วเห็นแล้ววาง มันก็ทะลุไปเลยโลด นั่นแหละ ว่าอันใดที่มันเฮ็ดให้เกิดความสงบได้ จากการให้ทาน เฮามีหยังให้ก็ให้กันไป และการให้ทานหรือการสื่อสารที่ดี ที่เป็นมิตรซึ่งกันและกันก็คือ การให้นั่นแหละ เป็นการสื่อสารที่ดีที่สุดในหมู่มนุษย์และสัตว์ทั้งหลาย ถ้าบ่แยกแยะ คนซุมื้อนี้มันเข้าใจว่าเจ้าของเป็นมนุษย์เป็นผู้ประเสริฐ บ่ได้ประเสริฐ ได้เลวสารเลวยิ่งกว่าสัตว์ สัตว์ก็มาจากคนนั่นแหละ คนก็มาจากสัตว์ ถ้าสิเว้าเรื่องสัตว์เลยนี่ สิบ่เข้าใจ เข้าใจว่าเป็นงัว เป็นควาย เป็นหมา เจ้าของนั่นแหละสัตว์ พุทธเจ้าเพิ่นเว้ารวมเด้ สัตว์ทั้งหลาย สัตว์ทั้งหลาย พุ้นฮอดเทวดาก็สัตว์ พระอินทร์พระพรหมก็สัตว์เด้ หมดความเป็นคน หมดความเป็นสัตว์ เป็นหญิงเป็นชายได้กับพระอรหันต์อย่างเดียวเท่านั้นเด้ นั่นแหล้ว โสดาบันก็มีความเป็นสัตว์ 75 อยู่เด้ เปอร์เซ็นต์มัน สกิทาคา 50 อนาคาเหลือ 25 อรหันต์หมดเลย บ่มีความเป็นสัตว์ บ่เป็นสัตว์ บ่เป็นบุคคล บ่มีเรา บ่มีเขา จั่งซั้น นั่นแหละ ว่าอันใดที่มันทำให้เกิดความสงบภายในตัวเอง และเป็นหนทางแห่งความเอื้อเฟื้อเผื่อแผ่ เอิ้นว่าฉลาด เอิ้นว่าบุญกุศล ได้ทานได้ก็เฮ็ดไป แต่ว่าอย่าหวังผล ในความอยากได้ดีมีเป็นใดๆ ทั้งสิ้น อันใดที่บ่เบียดเบียนทำลาย มันก็เฮ็ดให้เฮาสงบแล้ว บุญแล้ว การข่มจิตข่มใจให้ออกจากกามหรือห่าง หรือบังคับไว้ บ่ให้มันแล่นไปจั่งซี้ ก็เป็นบุญแล้ว สงบแล้ว บุญอันเกิดจากการปัญญารู้ตามความเป็นจริง ถ้ามันรู้ตามความเป็นจริงแล้ว มันก็วาง หรือมันวางบ่ได้ มันต้องมีบทยอมรับหั้นนะ จั่งว่าคนเกิดแล้ว ผู้ใดเกิดกับผู้นั้นตาย บัดนี้ ถืกผู้เฮาฮักตาย แต่ว่าเฮาก็เห็นตามความจริงได้แล้วว่ามันตาย มันก็บ่โศกเศร้านานเกินไป เข้าใจบ่ล่ะ บ่ได้โศกเศร้า บ่ได้อาลัยนานเกินไป ตัดสั้นได้ลงอยู่ นั่นแหละ อันใดเฮ็ดได้เฮ็ดไป บุญอันเกิดจากการให้ส่วนบุญ บุญอันเกิดจากการแสดงธรรม ให้ธรรมะเป็นทาน บุญอันเกิดจากการให้ทานใบหน้าก็ได้เด้ รู้จักบ่ล่ะ บ่แม่นว่าบ่มีเด้ มีเด้ บ่แม่นตัด บ่แม่นปาดหนังหน้าไปให้เด้ ให้ทานใบหน้า ก็ยิ้มแย้มแจ่มใสนั่นเด้ มันก็ คนที่มาเห็นเฮามันก็รู้สึกว่าสบายสงบดีนะ รู้สึกว่าบ่กังวลใจ ให้ทานใบหน้า ให้ทานรอยยิ้ม มีการบัดให้ทานเสียง โอ้ ก็สิหลายอย่างโพด เสียงธรรม ก็ว่า ถามก็ได้ มาแต่ทางใดน้อนี่ สิไปไสน้อนี่ นี่ก็เฮ็ดให้เกิดความคลายกังวลได้หลายอย่าง นั่นแหละ หลายแบบโพด อันใดที่มันเฮ็ดให้มันเกิดความสงบและประสานสมานมิตร สงบภายนอกคือบ่ทะเลาะทำลายซึ่งกันและกัน สงบภายในคือใจของเฮาบ่ดิ้นรนขวนขวายในการข่มเหงรังแกและเอาเปรียบนะ นี่คือสงบภายใน สงบภายนอกก็คือเฮาอยู่เป็นปกตินี่แหละ บ่ทะเลาะเบาะแว้ง บ่เถียงกัน นี่ก็เป็นบุญนะ เอิ้นว่าบุญคือความสงบ จั่งซั้น คนเข้าใจว่าบุญคือใส่ซองให้ หรือเอานั่นมานี่มาทานว่าได้บุญ นั่นแหละ ถ้าแต่มันขอพุ้นขอพี้ มันสิเอาบุญมาจากไส มันบ่สงบเนาะ เนาะ ตาสิน บ่มีผู้ใดเว้านำเว้ย นั่นแหละ อันใดที่มันนั่นเฮ็ด หมู่ภิกษุสามเณรจั่งซี้ เฮาอ่านหนังสือธรรมะ เฮาท่องจำบทคำสอนพุทธเจ้าต่างๆ เรียกว่าพยายามจดจำคำสวดมนต์ภาษาเฮาเดี๋ยวนี้ คนเข้าใจว่าจั่งซั้น บุญนั้นเกิดจากการทรงจำคำสอนพุทธเจ้า เฮาเฮ็ดอยู่แต่เฮา เฮาก็สงบอยู่แต่เฮา แล้วก็อันอื่นๆ ที่เรียกว่าบ่ว่าแต่สงบแต่เฮา ได้แผ่ออกไปข้างนอกพร้อม บ่ได้ก่อความรำคาญกังวลเร่าร้อนให้กับผู้อื่น นั่น สงบในแล้วก็สงบนอกพร้อม จั่งซั้น จากการท่องจำ ท่องบนสาธยาย หมู่นี้ล่ะ เป็นบุญได้ทั้งเบิด ก็เลยว่า แม้กระทั่งที่ว่าธุดงควัตร 13 บางคนก็บ่ทันเข้าใจ ไปบิณฑบาตซุมื้อนี่ก็เป็นธุดงควัตรแล้ว ฉันในบาตรก็เป็นธุดงควัตรแล้ว นั่งอาสนะเดียวก็เป็นแล้ว ฉันในบาตรเป็นวัตรนี่ก็เป็นแล้ว เป็นสี่ธุดงค์แล้วเด้นะ บิณฑบาตเป็นวัตร นั่งอาสนะเดียวเป็นวัตร ฉันในบาตรเป็นวัตรนะ แต่ว่าผู้ใดสิเพิ่มขึ้นมาอีกก็ต่างหาก สิเพิ่มขึ้นมา งดเว้นจากอาหารมั่ง หรือไม่รับบาตร ไม่รับอาหารที่ตามส่งทั้งภายหลัง หมู่นี้ก็ว่าไป อันต่างหาก โอ้ย มันหลาย หลายอยู่ดอก จื่อบ่ได้ แค่พวกเฮาไปบิณฑบาตทุกมื้อ ฉันบาตรทุกมื้อ ฉันคาบเดียวทุกมื้อ จั่งซี้ นี่ก็เป็นวัตรสามวัตร สี่วัตร ห้าวัตรแล้วนี่ บ่แม่นวัดบ้านโนนทัน บ่แม่นวัดหนองหว้าเด้ ข้อวัตรปฏิบัติ คือข้อวัตรปฏิบัติ ขัดเกลาใจของตัวเองเด้ คำว่าวัตรนี่ ทุตังคะ ทุตังควัตตะ ข้อวัตรปฏิบัติจิต ปฏิบัติใจตัวเอง ข่มจิตข่มใจตัวเอง นั่นแหละ อันใดแหละบ่ต่ำกว่าหกดอกอยู่นี่ บ่ต่ำกว่าหกอย่างแล้วล่ะ นั่นแหละ บัดนี้เฮาก็มีการกวาดตาด นี่ก็เป็นวัตรคือกัน กวาดตาด ทำความสะอาดนะ ท่องบนสาธยายนี่ก็เป็นข้อวัตรปฏิบัติเฮาอันหนึ่ง เดินจงกรมภาวนานี่เป็นวัตรแล้ว โอ้ย มันแปดมันเก้าไปแล้วล่ะ เฮาก็เฮ็ดบ่ได้เต็มคือพระอันมหากัจจายนะดอก มีผู้เดียวนั่นแหละเฮ็ดได้เต็ม ก็อย่างว่า กับความถนัดหรือความเป็นเลิศในความปรารถนามาของไผของมัน เพิ่นก็สำเร็จแล้ว ในธุดงควัตร 13 เป็นผู้เลิศในทางนั้น พวกเฮาก็เลยได้นำแบบอย่างมาจากพระกัสสปะนั่นแหละ จึงบอกว่าวัดใดนะ สถานที่สำนักปฏิบัติธรรมใดก็ตาม ถ้าขาดกรรมฐานน่ะ หาความเจริญบ่ได้ มีแต่เสื่อมอย่างเดียว แน่นอนอยู่แล้ว เพราะกรรมฐานเป็นรากเหง้าข้อมูลในพุทธศาสนา ในพุทธศาสนธรรมอันนี้ กรรมฐาน ฐานที่ตั้งแห่งการกระทำ ถ้าเฮามีฐานที่ตั้งแห่งการกระทำ คือจิตเจตนาของเฮาแล้ว เฮาฐานที่อยู่ตั้งมันอยู่ แล้วกรรมฐานนี่คือการพยายามที่จับความรู้ความคิดของเจ้าของเอง ความฟุ้งซ่าน ความหลายๆ อย่างที่มันเข้าไปยึดมั่นถือมั่น ตรงไหนบ่มีกรรมฐาน บ่อยากเจริญเด้ นั่นแหละ บอกว่าบ่เจริญโลด เพราะความเจริญของเฮาคือหยัง เจริญด้วยเมตตา เจริญด้วยกรุณา เจริญด้วยมุทิตา เจริญด้วยอุเบกขา เจริญด้วยทุกคนได้รู้ความจริง โดยอริยสัจ รู้ทุกข์ รู้เหตุแห่งทุกข์ รู้ทุกข์ดับ และหนทางแห่งการปฏิบัติตัวเองเพื่อดับทุกข์เด้ มันบ่เจริญ พวกวัตถุเจริญหลาย นั่นแหละจั่งว่าวัดใด สถานที่ใด หมู่ภิกษุสงฆ์พวกเฮาทั้งหลาย จั่งใดมันก็บวชมาโดยพระธรรมพระวินัยเดียวกันแหละ แต่ว่าความบ่ฝึกหัด บ่ศึกษา บ่ศึกษาแล้วก็บ่ฝึกหัด แล้วก็ทำสืบต่อกันมาโดยบ่รู้ตามความเป็นจริง บัดนี้ถ้าฝึกหัด ถ้าศึกษา ลองปฏิบัติเบิ่ง บัดนี้แล้วสิเข้าใจดอก แล้วสิเข้าถึง ก็เลยเว้าอยู่เป็นระยะระยะอยู่ วัดใดก็ตาม ภิกษุสงฆ์องค์ใดก็ตาม ที่บวชเข้ามาแล้ว มันบ่มีนิกายดอกนะ เป็นอันหนึ่งเดียวกันทั้งเบิดนั่นแหละ ที่นี่ถ้ารู้แบบนี้แล้ว ลองเริ่มฝึกหัดตัวเอง เริ่มสวดมนต์ทำวัตรซุมื้อเช้าแลง ไผบ่เฮ็ดกูเฮ็ดผู้เดียว คนผู้นั้นสิเริ่มมีบารมีขึ้นมาเอง บุญมันเกิด เมื่อบุญมันเกิดบารมี พวกเทวดาอินทร์พรหมทั้งหลาย เขาก็ส่งเสริมสนับสนุน สถานที่นั้นก็เกิดกลายเป็นมงคลได้ และญาติต่างๆ ก็เริ่มได้มาอาศัย หมายถึงญาติที่เป็นเปรตก็ได้ สัมภเวสีก็ได้นะ ญาติที่เป็นเทวดาก็ได้ เริ่มส่งเสริมสนับสนุน มันก็สิเกิดความเจริญขึ้นมาเรื่อยๆ นะ คน ถ้าเฮาดีสักอย่างที่ใดมีผลประโยชน์ แม้เราจะอยู่ในป่า บุคคลย่อมตามหาเฮาถึงที่ได้คือเก่า คำว่าผลประโยชน์นี่บ่แม่นแต่ผลประโยชน์แบบโลก ผลประโยชน์แบบธรรม ผลประโยชน์แบบบุญนี่แหละ บุคคลผู้ใดนี่สร้างประโยชน์ให้แก่สัตว์โลกได้ แม้นอยู่ในป่าแต่เพียงลำพัง คนยังด้นดันเข้าไปหาถึงที่แน่นอน จั่งซั้นล่ะ หรือสร้างประโยชน์ตนเองก่อน บัดนี้ แม่นอยู่วัดบ้าน บ้านๆ ซุมื้อนี้เป็นวัดบ้านวัดป่า ที่จริงบ่มีบ้านมีป่าดอก ก็เข้าสู่ธุดงควัตรเดียวกันแล้ว แต่ว่าวัดป่ามันก็ห่างอันนั้นนี่แน่ล่ะ เอาวัดในใจนี่โลด เริ่มสวดมนต์ เริ่มสวดมนต์เช้า สวดมนต์แลง ฝึกหัดตัวเองในการทรงฌาน เจริญฌาน ฝึกหัดตัวเองในการภาวนาต่างๆ จั่งซี้ คนผู้นั้นสิบารมีเกิด เมื่อบารมีเกิดแล้วก็ คนก็สิค่อยเข้าหา จักว่าล่ะ มันเกิดความสงบเย็นภายในจิตใจขององค์นั้น ผู้นั้น คนก็สิค่อย แล้วเฮาก็สิ แม่นลาภสักการะก็มาในหั่นแหละ ลาภสักการะก็มาร หรือมารอันเกิดจากลาภสักการะอยู่ในหั่นแหละ ตัวเองสิภาวนาถึงใดหั่นแหละ นี่อีกอย่างหนึ่ง เว้าเรื่องเดียวหน้าเดียวหยาบๆ ก่อนก็ได้ ถ้าเฮาสวดมนต์ เดินจงกรม ภาวนา แล้วก็บอกกล่าวทรงจำบทคำสอนพระเจ้าเรื่อยๆ เฮาก็สิเป็นที่นิยมเอง นั่นแหละ เรื่องสิหลงหรือบ่หลงก็เรื่องของไผของมันอันนี้ต่างหาก วัดใดที่บ่มีกรรมฐาน วัดนั้นก็ฮ้าง ร้างแน่นอน ร้างราจากศีลธรรม เห็นว่า บ่ว่าแต่ว่าร้างราจากศีลธรรมอย่างเดียวนี่ วัดละองค์สององค์ ซุมื้อนี้ องค์สององค์ นิมนต์เบิดอำเภอ มีเท่าใด 10 กว่า 15 องค์จั่งซี้ก็มี แล้วมันฮ้างหยัง มันฮ้างจากกรรมฐาน และมีอย่างว่านั่นแหละ อย่างละปุตตสูตร กุลบุตรผู้ใดจักได้กระทำตามกุลบุตร เหล่านั้นย่อมมีความเจริญได้ เรียกว่าพุทธสูตร หรือหยังล่ะ ลืมชื่ออีกแล้วล่ะ ที่พระพุทธเจ้าไปดึงเอาเหง้าบัวขึ้นมาจากโคลนตมเลยนะ แล้วก็ยื่นมือไปนี่ พระเป็นแสนพุ้นเด้ ยื่นให้ผู้ใด ผู้ใดก็ตอบบ่ได้ แต่ผู้ตอบเป็นคำเว้าออกมาเป็นภาษาบ่ได้ มีพระมหากัสสปะองค์เดียวสะอึกขึ้นเลย ขนาดพระอรหันต์เด้ เพิ่นปลื้มขึ้น ปลื้ม มันเป็นของมันเองดอก เอาตัวมันให้ดอก อึกขึ้นมา แต่สิบรรยายออกไปเป็นสเต็ป สเต็ป มันบรรยายบ่ได้นะ ก็เลยเป็นแค่ผู้รู้ขังเอาไว้ นั่นแหละ เพิ่นก็ มันลึกซึ้งเกินกว่าสิบรรยายเป็นภาษาได้นะ บัวที่สวยงามเบ่งบานออกมาแล้ว ย่อมเกิดแต่โคลนตม ถ้าผู้ใด ทุกๆคนเกิดมาแล้ว เพราะว่าความบ่รู้คืออวิชชาครอบงำ คือสิ่งสกปรก เป็นดุจว่าโคลนตม แต่ทุกคนก็สามารถฝึกหัดตัวเองได้ เพื่อเข้ารับแสงสว่างคือธรรมเบ่งบานได้ เพิ่นเอิ้นว่ากรรมฐาน เป็นรากเหง้าข้อมูลของผู้ที่เข้าถึงความจริง ผู้ที่เข้าถึงความรู้ได้ ในพุทธศาสนาได้ คำว่าศาสตร์ซื่อๆก็แปลว่าความรู้แหละ ศาสตร์ก็ดี ศาสตร์หรือแนวทางนั่นเอง ศาสนา นาก็มาจากคำว่านะโม นะ มันเอิ้นว่าศูนย์รวมจิตใจ ศาสนา นะกับนะโม เนี่ย หนทางนี่เป็นหนทางแห่งการศูนย์รวมจิตใจของบุคคลทั้งหลาย ผู้ใดก็ตามต้องการเข้าสู่ผู้รู้ เดินตามศาสตร์นี่ เดินตามวิชานี่ ถึงพุทธะ พุทธะก็รู้นั่นแหละ เรียกว่าพุทธศาสนา อย่างสั้น ก็อาศัยพุทธสูตร กรรมฐานนั่นแหละ จึงว่าวัดใดบ่มีกรรมฐานฮ้าง อยู่ในบ้านเหลือสององค์สามองค์ บางทีไปหาขอ โดยบ่ได้ฮู้ซ้ำเด้ว่าเขาเจ้าฝึกหัดปฏิบัติแบบใด มาขอไปจำพรรษาให้แหน่ เอาสองเอาสามก็มี เพื่อสิไปได้องค์กฐินว่าซั่น พวกเฮานี่บ่ได้บวชมาเพื่อกฐินผ้าป่าใดๆทั้งสิ้น พวกเฮานี่บวชเข้ามาเพื่อนิพพานอย่างเดียว ฝึกหัดกรรมฐานเพื่อนิพพานอย่างเดียว นั่นแหละ เขาเจ้าก็ส่งมาขออยู่ ก็เลยว่า ผู้ใดฟังอยู่ก็อย่ามาขอเด้อ บ่ให้ บ่ให้ รุ่นใดก็บ่ให้ บ่ให้ พวกนี้เขาตั้งใจมาเพื่อหยัง มาเพื่อขัดเกลากิเลสเจ้าของเอง มาเพื่อสิละตัณหาอุปาทานของเจ้าของเอง ลองไปเดินจงกรมอยู่หม่องอัน หม่องบ่ปฏิบัติคือกันเบิ่งดู โอ้ อรหันต์ใหญ่เลยแหล้ว ถ้าแน่จริงบอกแล้วดูสามโต ไปหั่นเด้ มันสิจักโคตรแม่มันหยังเนาะ ขอเฮาไปแล้วก็บ่เบิ่งให้ดีๆเด้ บาดนี้ แม่นว่าซั่น ถ้าแน่จริงก็หอเบิ่งติล่ะ ว่าเด้ เตะปาก เอาตีนนั่นหอใส่ปากมันโลดเนาะ จั่งซั่นแหละ คือจั่งมาหาเฮานี่ มันคือจั่งว่า นั่งลงบ่ได้กราบบ่ได้ไหว้อิหยังเด้ ถ้าแน่จริงบอกมาดูสามโตพุ้นนะ เฮาให้เบิ่งดูว่าซั่น โอ้ย มึงมาหาโคตรแม่มึงหั่นตั๊วบัดนี้ เฮาหั่นเป็นธรรมะอยู่แล้ว เว้าจริงๆตรงๆ ก่อนมึงสิมา มึงฟังอยู่บ่เดี๋ยวนี้ มึงมาหาโคตรแม่มึงหยัง โอ้ย ลูกอีสันดานปึกตั๊วบัดนี้ มันก็เฮ็ดหยังเฮาบ่ได้ดอก ธรรมะมันข่มกันไว้อยู่ ความจริง ว้าย มึงบ่ฟังเลยบ่ มึงมานี่ มันปากบ่ได้เด้ ใส่กุญแจปาก ซั่นแหละ หอให้เบิ่งดูพะนะ มึงเป็นไผ มึงสิมาหอให้เบิ่งอยู่นี่ แต่มันอยู่สูง กูเบิ่ง กูสิหอให้เบิ่ง เอาไปไว้ก็ถีบมันลงหั่น เนาะ มึงหอได้แล้ว กูบ่ได้หอ กูหอบ่ได้ กูถีบเอา จักแม่นอีหยัง ถ้าแน่ว่า บอกมาโลดหกตัวว่าซั่น สิมาสร้างให้ดอกวัดนี่ ภาษาส่ำนี้ว่าซั่น ป๊าดโธ่ ถ้าแน่จริง บอกมึงดูหกตัว สิมาสร้างดอก ให้ดอกวัด ภาษาส่ำนี้ โอ้ย ลูกเขาอีแตดหมาเอ้ย ถ้ากูฮู้กูก็ซื้อเอาเองหั่นตั๊ว ลูกเขาอีห่า ลูกเขาอีผีปอบ กินตับกินปอด ตับไตไส้พุง นั่นน่ะมันก็มาหาถามเอานำเฮาไง กูฮู้ กูก็ไปซื้อเอาตั๊ว กูสิให้ผู้ใดเดี๋ยวนี้ เนาะ ตาสิน กูก็อยากรวยคือกัน จั่งซั้นแหล้ว ฟังแหน่ ผู้ใดสิมาเด้อ มารดน้ำมนต์ มาขอพรวันเกิด มาผูกแขน มาหาของขลัง มานั่งรถ มาเจิมรถ เจิมหาแม่สูบ่เดี๋ยวนี้ เจิมแล้วมันก็ไปซ่อมกันหมุนคือเก่าตั๊ว ตาสู บ่เค้กน้ำมัน น้ำมัน เค้กเบรก สูแล่นประมาท ปีนขวาง ตนซ่อมกันตายคือเก่าตั๊ว มาหาฤกษ์หายามมันหยัง มาหาแม่มึงบ่ เฮ้ย ลูกเขาอีปึก จั่งซี้ก็มีเด้ ฟังแหน่เด้อ มาเนี่ย ถืกด่ากันมาเครียดอีก เครียดหลายกูก็ให้ผูกคอตาย ถ้าซังก็กินขี้ดังให้กูเบิ่งเด้ กูจั่งสิเชื่อ เนาะ ตาสิน มาเอาของขลังสิ มันสิอึดอยากอีแม่มึงบ่ ขลังสิ ซุ่มบ่อึดบ่อยาก ซื้อเอานำทางติ ขลังบัดนี้ ผูกแขนกับเสือกงัวเสือกควาย สนเข้าแม่งเลย เจาะหูดังนั่นเนาะ บ่ต้องผูก สนเข้าเลย หนักกว่าแขนอีก นั่นแหล้ว มาเป่าอันนั้นเป่านี่ เฮ้ย แต่สูอยากเป่าน้ำมูกน้ำมนต์มัน สูก็ไปร้านซ่อมรถติ มันมีถังลมอยู่ซั่นเนาะ ตาสิน เป่ามันขนหัวออกเบิดรถ ถังเป่าลม 10 ล้อ อาบน้ำมนต์จั่งซี้ เฮ้ย มึงสิอาบไปหาสแต็กหยัง อาบไปตายจั่งซี้เนาะ นั่นแหละ พวกสิมา ฟังแหน่ บางคนก็ป่วยตัวเสะตัวเสะมา ให้เฮามารักษาพะนะ โอ้ย นั่นนี่ก็มี โอ้ย ผู้ใดไปเว้าแนวนั้น กูบ่ได้รักษาไผเด้ ก็ให้รักษาเจ้าของเอาเองตั๊ว กรรมผู้ใดสิเฮ็ดให้กันได้ แก้ให้กันได้ นั่นล่ะ เอา คือว่าสนใจเฮาเหรอติ โอ้ คือสนใจแม่มึงบ่ มาแต่บักไกลแต่ยโสพุ้นเด้ มาดูดวงพะนะ โอ้ย พุ้นเขาดูไพ่ยิปซีอยู่บ่อึดนำคน พากันไปดูซะ เนาะ มาดูดวง แต่มันเป็นจั่งใดดวงก็เลย โอ้ ดวงมาล้านว่า แล้วบอกไว้พวกอันมานั่นน่ะ มันเสียเวลา เสียเวลาเว้านำ นี่แหละ ไปทางอื่นดีกว่า เนาะ ตาสินเฮา และฟังมีข้อมูลแหน่ ผู้ใดสิมา ผู้ใดสิบอกกันมา แนวใดก็ดี จุดนี้เฮาสอนสมาธิ แล้วก็นำเอาไปรักษาโรคของตัวเอง เฮาให้ไปเฮ็ดเอาเอง เฮาเฮ็ดบ่ให้บ่ได้ มีแต่บอกวิธีมัน เฮ็ดบ่เฮ็ดก็ซ่างเด้ อันตัวนั้น บอกวิธี ตัวเองเกิดมาเอาเอง มาป่วยเอาเอง โดยกรรมตัวของตัวเอง ตัวเองก็รักษาเอาเจ้าของเองตั๊ว เฮาได้แต่เป็นผู้บอกเท่านั้นเด้ นั่นแหละ อันข้อมูลต่างๆ พากันฟังไว้ ผู้บอกก็ดีนะ ว่าให้ผู้แนะนำกันมาก็ฟังเอาชัดเจนแหน่ เพิ่นรักษาโรคเด้ว่านะ โอ้ย กูบ่ได้ว่าจักเทื่อ แนวหมู่นี้ มีแต่บอกให้ตาย อันบอกให้ตายนี่เว้ารู้ๆ ถ้าฟังปานส่ำนี้บ่เข้าใจก็ตายซะ มันจั่งบ่บาปหลาย มันก็ตัดสินมาซุมื้อก็ยังบอกตายซะอยู่ซุมื้อ นั่นแหละ เฮานี่มุ่งเน้น เห็นความทุกข์ในกายเจ้าของให้มันได้ แล้วก็เห็นความทุกข์ลึกเข้าไปในใจเจ้าของให้มันได้ ที่จริงก็ไปรวมอยู่ที่ใจตัวเดียว รวมอยู่ในความรู้สึกนึกคิดของเฮาเองนั่นแหละ ทุกข์อะ ทุกข์เพราะว่ายึดร่างกาย บ่อยากเฒ่า ทุกข์เพราะว่าบ่อยากป่วย บ่มีผู้ใดอยากเฒ่า บ่มีผู้ใดอยากป่วยดอก มันทุกข์เพราะว่ามันบ่อยากนั่นแหละ ถ้ามันยอมรับความจริงตามธรรมชาติได้ มันสิไปมีปัญหาหยัง เกิดแล้วก็มาเฒ่าก็มาตายซื่อๆ เนาะ แล้วหันเข้ามาเบิ่งความคิดเจ้าของพี้ เฮ็ดจั่งใดเฮาสิละความคิดเห็นต่างๆ ได้ ละความคิดเจ้าของ คนเฮามันก็ทุกข์เพราะว่าคิด เกิดเพราะว่าคิดนั่นแหละ จั่งซั้นตั๊ว คิดเพราะว่าปรารถนาความสุข ก็เลยแสวงหาความสุข มันทุกข์ก็ทุกข์เพราะว่าอยากได้ความสุข ความสมหวังนั่นแหละ มันบ่มีดอกความสมหวัง มันเป็นจั่งซั้น บัดนี้ได้มาแล้วก็อยากรักษาหวงแหน แล้วก็ทิ่มแทงกันด้วยปอก ด้วยปาก คือหอก หอกคือปาก ทิ่มแทงกัน จั่งซั้นแล้ว หลายอย่างหลายอัน หมู่พวกเฮาที่มาฝึกอยู่นี่ พยายามอยู่ในความรู้สึกนึกคิดของเจ้าของให้มันได้ ลมหายใจ ความรู้สึกในลม เวทนาในเวทนา คือความรู้สึกอันเป็นกลาง เป็นอุเบกขาให้ได้ จับความคิดให้ได้ มันไปดึงขึ้นมา มันไปดึงขึ้นมา แนะนำอยู่ตลอดนั่นแหละ แนวนี้ คนที่ติดตามมาตลอดสิเข้าใจอยู่ คนที่ฟังใหม่ๆ อาจจะบ่เข้าใจ นั่นแหละ ผู้ใดเป็นโรคต่างๆ นานาก็ให้มาฝึกเอา ให้แม่นชีคูณ ให้แม่นชีน้อย เป็นผู้ฝึกให้ ขี้คร้านเว้านำ ให้พวกประสาทเว้ากันเอา ประสาทกับประสาทมันเว้ากันรู้เรื่องอยู่ 2 นาทีแต่ว่าได้เปล่งปลั่งใส่รถเด้ โอ้ย ประสาทเอ้ย หนี พุ่นไปฝึกนำเขาพุ่น จั่งซั้นแหละ แล้วก็จั่งให้ผู้เขาชำนาญว่า ฝึกแนะนำวิธีการต่างๆ โรคมะเร็ง แต่ละมะเร็งก็เป็นแบบนี้ เว้นไว้แต่มะเร็งกระดูก บ่ให้สั่นในกาย บ่ให้เอาภาวนาออกมาหนัก จั่งซั้นนะ จั่งซี้ ให้เอาปีติอย่างอื่นเข้ามาใส่ จั่งซี้ตั๊ว ผู้เขาชำนาญก็มีอยู่แล้ว เฮาบ่ได้ชำนาญเด้ ชำนาญด่า นี่แหละ ผู้ใดสิรักษาโรค มันบ่แม่นแค่นั้นเด้ โรคนอกโรคใน ได้ทั้งนั้นแหละ แล้วก็เป็นการปฏิบัติธรรมไปในตัวเองเด้ แล้วก็หลายๆ อย่างที่แนะนำนั่นแหละ สำหรับคนที่ดูแลคนป่วย เปิดธรรมะให้เขาเจ้าฟังโลด มักบ่มักก็เปิด หูมันมีหน้าที่รับเสียงอยู่แล้ว จ่มด่าไปพร้อม เฮาก็เว้าอยู่ในเทปนั่นแหละ ในอันบลูทูธอิหยังที่เขาเอาไปเปิดกันฟังนั่นแหละ แข่งกันโลด เฮาเปิดจักพันกันนั่น เบิ่งดูสิจ่มได้ส่ำใด หลับก่อนแน่นอน เนาะ ตัดสิน สู้เฮาบ่ได้ดอก เพราะเขาอัดไว้ อันเท่าใด 1,000 ชั่วโมง เอ้า มันสิอยู่พอ 1,000 ชั่วโมงกว่า หลับก่อน ซั่นแหล้ว เฮ็ดเปิดไปเปิดมาก็เข้าใจเองดอก เฮ็ดจั่งใด คนเฮามันก็หนีบ่พ้นความตายอยู่แล้ว การเกิดก็คือการเริ่มตาย การพบก็คือการเริ่มจาก คนเฮาบ่จากกันเป็น มันก็ต้องจากกันตาย และสุดท้ายก็ต้องตายจากกันอยู่ดี หนีบ่พ้นแน่นอนอยู่แล้วนะ ฟังไปฟังมาก็เริ่มเข้าใจ เมื่อเริ่มเข้าใจก็เริ่มวางใจ คลายจากความยึดมั่นถือมั่นเองดอก ตั้งแต่ผู้ที่เกี่ยวกับเฮามานี่ หลายศพแล้วนี่ ตายง่าย ตายสบาย ตายดี เป็นผู้ตายดี เป็นมีสุคติเป็นที่ไป ไล่มาแต่ผู้แรกฮอดยายพีดพุ้น แล้วยายตีนโง่ ตีนโค้ง ลักปลาข่อนเขา ถ้าบ่ลูบฮอยไว้ก็บ่ได้ เนาะ เพราะคนบ้านนั้นมีผู้เดียว เขาสิจับได้ คนตีนโค้งๆ เด้ แต่ตายปลายตีนก็จุ่มๆ พร้อม นั่นแหล้ว ไปลักหยังเขาก็ต้องลบฮอยตีนออก เพราะมันคนผู้เดียวในบ้านนั้น เขาก็รู้จักกันตั๊ว ตีนแนวนี้ก็ตีนแม่ใหญ่อันนี้แล้วแหละ เอาละ ตาย กินข้าวอิ่มแล้วก็ไปนอน ตายเฉย จั่งซั้นแล้ว มีแต่ผู้ตายดีๆ เด้ ตายสำบายคือหยัง ยังกับพี่น้องพญากองอีกผู้หนึ่ง แล้วก็ไปฆ่าอีอันวัจนะใหญ่อันอีก อีห่านก็เลย มันตายหรือเปล่า อีนั่นก็เป็นตาซังตาซัง มีผู้ใดเอามันเป็นผัวเป็นเมียหรือเปล่า มีผู้ใดเอามันบ่ พญากองอีห่านั่น บ่มีเด้เนาะ เขาอะหยังมัน พอสิตายแล้วยังมากุมเถียงกับเฮาอยู่ บัดเฮาเข้าไปคราวเดียวแล้วบอกเห็นฟ้าเป็นองค์สีฟ้าเด้อ ใสสว่างแล้ว ตายซ้ำ แน่ ส่ำนั้นหนึ่งก็พรหมโลกบ่แฮงแล้วแหม บ่ได้ยากเด้ บัดยืนเว้าอยู่ประตูพี้ มันผ่อนคลาย มันสบายใจ จิตมันรวมแล้ว ให้นึกถึงพระ ก็เป็นพระพุทธรูปขึ้นมา ก็สว่างจ้าขึ้นมา ตายซ้ำ ก็เอาปานใด จิตมีหม่องตั้งก็ตั้งหม่องหั้น ดีกว่าตายเถียงกันตั๊ว แล้วก็หลายแล้วเด้ล่ะ เมียพญามารหมู่นั้น สวดมนต์ตายปะกันหมู่นั้น กับยายอันนั้น จะต้องหวด นั่นแหละ ไหลมาเรื่อย ไหลมาเรื่อย มีแต่ผู้ตายง่ายๆ ฟังธรรมแล้วหลับตายไปเลย เนี่ย บ่เจ็บบ่ปวดพร้อม หลายแล้ว ล่าสุดก็ยายแท็กซี่ ยายตู่ มันบอกกระดูกขาวจันทร์พานอยู่ เบิ่งเด้อ มันสิเป็นคืออันฝ้ายขาวๆ ให้เบิ่งน่ะ แม่นอีหลี เห็นบ่ล่ะ แต่บ่มาเกิดอีกดอก แล้วบ่มาเกิดแล้ว นอนฟังธรรม ตอนแท็กซี่มันแชร์ให้เบิ่ง หลับซ้ำ ตายละหลับ นั่นซั่นแหละ อันนี้แนะนำสำหรับคนดูแลคนป่วยเด้อ บ่ว่าไผก็ตาม เอาอันธรรมะละยัดเยียดโลด พวกเจ้าจะไปปลอบใจกันโดย โอ้ย อดเอา โอ้ย นั่น โอ้ย อันนี้ อย่างนั้น บ่แล้ว เอา สมาทาน ไอแล้ว